명절 신선한 어수선함이다. 도해지라는 곳에 익숙치 않은 공기를 집안 곳곳에 흩뿌려 놓는다. 함부로 만져선 안 될 것 같은 옷걸이에 단정이 걸려있는 옷 부모님 얼굴엔 상기된 분위기가 역력하다. 내내 기다렸던 그들이 내내 침착했던 집안 분위기를 반가움과 다정함으로 흔들어 놓는다. 일정기간 보상인 듯 온 가족을 들뜸으로 물들여 놓더니 동네 앞 신장로에서 시간버스를 기다리고 있다. 경험하지 못한 그들만의 세계로 되돌아간다. 못내 아쉬움을 뒤로 한 채 떠나가는 버스 꽁무니에 속절없이 손을 흔들어 댄다. 마음껏 투르려 놓고 가버린 그들이 머물다 간 공간 그 허전함을 어루만지며 조용히 침묵한다. 마음껏 투르려 놓고 가버린 그들만의 튜닝에 따라가 vent은 애교는 며칠 것 같기도 하고 예전부터 살펴보며 차라리 이 길이